2022년 9월 8일 목요일입니다. 금요일부터 추석이기 때문에 오늘 두 종목 분석을 진행을 드릴 겁니다. 원래 일주일간의 매매일지를 여러분들께 말씀을 드리는 날인데 월요일부터 오늘 목요일까지 제가 매도한 내역이 없습니다. 원래 오늘 한 종목 정도는 매도를 할 수 있었는데 그 종목이 3시 10분쯤에 슈팅이 나와가지고 3시 10분이면 거의 장 마칠 때쯤이잖아요. 그래서 매도를 진행을 하지는 못했고요. 일단 아직 보유 중이고 그래서 이제 오늘 분석할 종목을 말씀을 드리자면 일단 저는 매도한 내역이 일주일 동안에 없습니다. 없어요. 매수도 안 했습니다. 저는 돌다리도 두들겨 보고 건너라 이래서 파월이 뭐라고 얘기를 하는지 한번 보고 나스닥 미국장 어떻게 움직이는지 확인을 하고 넘어가는 게 낫다라고 판단을 했기 때문에 매수를 진행을 안 했습니다. 매도도 마찬가지고 오늘은 두 종목 분석할 종목은 톱텍하고 그리고 또 한 종목은 골드 NS 이렇게 두 종목을 말씀을 드릴 겁니다. 일단은 시장을 먼저 확인을 하고 그 다음에 보도록 하겠습니다. 잠시만요. 요게 코스피 위주로 보겠습니다. 여기 보시면 일단은 지금 하락 추세인 거는 딱 봐도 아시겠죠? 여기 상단을 뚫지 못하고 밑으로 다시 빠지고 있는 상황이고 이게 지금부터 하락을 멈춰야 이전 저점보다 이 최근 저점이 높아지기 때문에 추세를 바꿀 가능성이 괜찮아지는 그런 상황으로 보고 있습니다. 얼마 전에 이야기 들어보니까 건설 쪽 하시는 분들이 아직까지 한국 건재하다 이렇게 말씀을 하셨대요. 특히 미국 같은 경우도 경제나 이런 것들이 흔들림 없이 괜찮다 이렇게 이야기를 했다고 하는데 저는 100% 믿지는 않습니다. 지금 현재 뭐 에너지라든지 환율이라든지 이런 여러 가지 대란들이 있거든요. 보시면 이때 2008년도 하락되고 코로나 때 하락이고요. 이번 하락이 요 정도. 근데 이번 하락은 좀 천천히 빠졌습니다. 뭐 이때 빠진 것처럼 조금 천천히 빠진 부분이 있어서 상당히 지금 힘든 상황이죠. 이때랑 똑같아요. 이때랑 거의 유사합니다. 빠진 폭도 되게 유사하고요. 2000에서 1000까지 빠졌죠. 여기도 3300에서 2300까지 빠진 겁니다. 그래서 비슷하게 빠졌기 때문에 이게 바닥권이라고 보는 사람들도 있어요. 예, 여기 IF 때도 보면은 이만큼 보면은 900이 900이 이거는 200, 300까지 빠졌네. 더 많이 빠졌네요, 이거는. 근데 중간에 반등이 나왔던 때가 있었긴 하지만 더 많이 빠진 상황이었고 이때는 지금 상황이 IF 때보다 더 최악이냐 아니냐 요거를 생각하면 조금 마음 편하지 않을까. 그래서 저는 이번에 만약에 여기 2200을 이탈하지 않는다면 저는 조금씩 매수를 진행을 해볼 생각도 있습니다. 근데 일단은 확인하고 실시간으로 보면서 저는 판단을 하려고 하고요. 톱텍이 오늘 좀 빠졌습니다. 톱텍이. 근데 톱텍 같은 경우는 대주주가 지분도 많이 가지고 있고요. 그리고 사실은 거의 보시면 바닥권입니다. 차트만 봐도. 근데 톱텍은 요때 사실은 한번 나갔어요. 물량을 털고 나간 것으로 저는 판단을 하고 있고요. 이때도 보면은 주가를 쫙 올렸지 않습니까? 이때도 물량 털고 저는 나간 걸로 보는 겁니다. 그래서 이게 상승전 하락이 될 수 있다. 이렇게 저는 판단을 하고 있습니다. 예를 들면은 이런 거예요. 쫙쫙 떨구고 다시 올려버리고 굉장히 간단하게 이게 물량을 많이 대주주가 쥐고 있기 때문에 가능한 것으로 저는 생각을 하고 있거든요. 그래서 이때도 지금 하락시키고 다시 종가는 여기 바닥권까지 얼추 맞춰서 올린 거예요. 여기 보면은 이전 저점이 이때라고 치면 그러니까 이게 좀 웃긴 거예요. 이거 얘네가 매집을 지금 하고 있구나. 저는 이거 하락 매집으로 보고 있거든요. 자, 그럼 기업적으로 문제가 없는지 보겠습니다. 여기 보시면 보면 레몬, 라임 이렇게 쭉 있고 기계설비 있고 지분 같은 경우도 최대 주주가 굳건하게 지분을 보유를 하고 있고 그러니까 크게 제가 보기에는 문제될 만한 것은 없습니다. 이재환 대표 회장이 요거를 가지고 있고요. 그리고 여기 재무도 보면은 재무가 최근에 안 좋아졌을 것 같긴 한데 수익성이 개선됐다고 나와 있네요. 반도체 생산설비 전문사업 2차 전지까지 지금 반도체 쪽이 조금 안 좋죠 상황이. 그래서 톱텍도 이렇게 잘 나가던 기업이었는데
매출액이 약간 좀 들쭉날쭉하네요. 2017년도에는 조단이었네요. 조단이었는데 이렇게 빠져서 최근에 2021년도 12월에 좀 좋지 않은 상황이었는데 다시 개선이 될랑 말랑 하고 있는 상황입니다. 보면 아직 유별도 건재하고 이거는 톱텍은 괜찮을 것 같은데 저는 괜찮다고 생각을 합니다. 이게 재무가 갑자기 좋아질 거예요. 제가 보기엔 그렇습니다. 2차 전지나 이쪽 아마 설비 투자나 이런 걸 좀 한 게 아닐까. 여기 보면 2차 전지, 자동화 설비, 최근 국내외 설비 투자 이렇게 나와 있죠. 디스플레이 반도체 생산 설비 수요 증가. 아마 얘네도 계속적으로 설비 투자를 했을 거예요. 연구개발 여러 분야와 사업 확대 및 수주 확대가 기대됨. 이렇게 나와 있죠. 그 이제 얘네가 갖고 있는 대주주 레몬 이것도 상장이 돼 있는 기업이고요. 톱텍이 대주주로 있는 기업입니다. 똑같아 재무가. 그러니까 뭔가 얘네가 야 이거 참 신기한 거죠. 뒤로 이렇게 빼돌리는 게 좀 있는 것 같습니다. 그리고 보면은 톱텍 이재환 대표가 이렇게 또 지분을 많이 갖고 있고, 그러니까 실질적으로 이렇게 지분을 일반 개인이 갖고 있는데 회사가 미끄러지도록 놔두지는 않을 것이다. 저는 이렇게 보고 있습니다. 그래서 톱텍은 지금 보면 오늘 꼬리 단 것들, 그리고 이렇게 주가 한 번에 이렇게 빼는 거, 이거 개미가 못 뺍니다. 이렇게 개미가 아니란 얘기예요. 그래서 얘는 슬슬 바닥권을 잡아봐도 되지 않을까, 저는 이렇게는 보고 있는데 조심하기는 해야 됩니다. 왜냐? 과거에 이미 세력이 나간 흔적이 있기 때문에. 그럼 물량을 이때부터 한 1년 반밖에 못 모았을 거예요. 그러면은 1년 반밖에 못 모았다는 얘기는 뭐 그래봤자 유통비율이니까 한 1,500억, 1,200억, 300억 전 되는 회사니까, 그러면 올라봤자 10,000원 이상으로 한번 올라갔다 또 꼬리를 달 수 있으니까 이 부분은 조금 유의를 하셔야 된다는 얘기입니다. 자, 그러면 뉴스나 이런 거 나온 거를 한번 볼게요. 이게 뭐야? 톱텍 보면은 자, 지난해 부진을 이겨내고 2차 전지 시장에서 턴어라운드를 하겠다. 야, 2차 전지로 지금 엮여서 하네. 거기다가 구미 하이테크 밸리에 420억 원을 투자했네. 그러니까 이거 돈 투자해가지고 돈 빠진 것 같은데. 로봇 기반의 핵심 기술 구현. 야, 이거 2차 전지 이상해. 톱텍 좀 이상합니다, 여러분. 톱텍 약간 의심스러운 부분이 있어요. 자, 여기다 한번 쳐볼게요. 톱텍. 자, 보면은 얘네 그리고 지분율이 많잖아요. 이거 얘네 무상증자하는 거 아니야? 투자 주의 종목 종가 급변 하락의 급락. 레몬 톱텍이 같이 움직이는 경우가 있습니다. 왜냐면 대주주이기 때문에. 그 지금 보면은 딱히 나온 뉴스는 없는데 딱히 나온 뉴스는 없지만, 자, 톱텍 그렇게 야 이거 의심스럽다. 톱텍은 좀 의심스럽습니다. 작업을 치는 듯한 움직임이거든요 이게. 그리고 예전에도 보면 주가 이렇게 올렸잖아요. 이렇게 올리고 그 다음에 한 번 더 이렇게 올리고. 이거 개미가 아니야. 이거 개미가 아니에요. 그 개미가 아니기 때문에 이게 2020년도 이후에 또 주가를 이렇게 또 했잖아요. 지금 8,000원짜리가 4배 올랐네. 이제 슬슬 다시 작업 치려고 준비하는 것 같습니다. 어쨌든 톱텍은 저는 마음에 안 드는 부분이 과거에 이렇게 물량을 털고 나간 부분이 마음에 안 드는 거지, 현재 주가는 그렇게 나쁜 주가는 아니라고 생각을 합니다. 매수나 이런 거에 대해서. 그러니까 손절을 고려를 하신다면 지금은 손절보다는 오히려 밑으로 만약 한 번 더 빠진다. 그러면 만약 6,000원이 깨진다. 그러면은 추가 매수 자리를 보는 게 맞지 않을까, 이런 생각을 하고 있습니다. 자, 그럼 골드 NS 볼게요. 골드 NS 같은 경우는 이거는 뭐야? 거래 정지였다가 이제 풀렸네. 근데 이것도 대주주가, 자 이거 기업 한번 볼게요. 골드 메달리스트 SJW 골드 투자 조합, SJW 인터내셔널. 야, 이거는 조합이 너무 많다. 투자자 진짜 많네. 이거는 얘네가 물량 엑시트를 해야 되는 이슈가 있을 겁니다. 보면은 WFM이구나. 야, WFM 결국 살아났네. 이게 옛날 그 정치 관련 종목이잖아요. 그 누구야? 이름이 기억이 안 나네. 하여튼 딸내미가 그 논문 조작해 가지고 받게 해서 엮여서
주가를 올라갔던 그런 이력이 있는 종목입니다. 그래서 그때 당시에 이 WFM이 정치 자금을 뒤로 조성하기 위해 만들어진 회사다, 이런 내용들이 있었어요. 그러니까 조합이 이렇게 많은 거야. 이거는 정부가 짜고 치고 살려준 것 같은데, 돈 빼라고 살려준 것 같아요. 지금 보니까 WFM 상호 되게 오래된 회사하고 오프라인 결합 교육 서비스 제공, 매매 거래 정지가 지속 재고 있음, 이렇게 나와 있는데, 여기 보시면 야, 이름도 골드앤, 이걸로 이름 바꿔버렸어, 골드앤S로. 그리고 야, 수강료 임수입 임대료 골드앤S. 이거 재무가 어떤지 한번 볼게요. 당기순이 흑자 전환했네. 야, 이거 일감 몰아주기 한 거야? 어떻게 흑자 전환했지 얘네? 뭐 WFM은 저는 살아날 거를 알고 있었어요. 이거 제가 여의도에서 얘기 들었었거든요. 그래서 그때 이건 정치 연루된 부분이 있어서 아마 살릴 것이다, 이런 이야기를 했었거든요. 그래서 주가가 원래 이렇게 거래 재개가 돼서 이렇게 점핑이 나오잖아요. 그거 이날 팔아야 돼. 보통 그렇습니다. 예, 그 다음에 좀 시간이 걸립니다. 지금 벌써 5월 달에 한번 뜨고 나서 6, 7, 8, 9, 9월 넘었으니까 지금 4개월 반 동안 이제 긴 거예요. 이제 시작을 하겠네는. 예, 이제 이렇게 조금씩 움직임이 나오고 있고요. 얘는 제 생각에는 얘는 좀 더 오를 여지가 있습니다. 근데 아마 한 번에 딱딱 못 올라갈 거예요. 그래서 올라가면서, 왜냐면 매물대가 많이 있을 거 아닙니까? 올라가면서 이 매물대 물량들을 털면서 올라가야 될 겁니다. 예, 바로 못 올라갑니다, 얘는. 그래서 제가 생각하는 저항 라인은 일단 한 4,000원 정도의 저항 라인이 있어 보입니다. 그래서 4,000원을 이렇게 터치하고 내려오고 이런 작업을 거쳐야 되지 않나, 이렇게 판단을 하고 있습니다. 상한가도 한번 갔었구나. 자, 그러면 이제 이것도 뉴스가 뭐가 나왔길래 골드앤S 보면은 조회 공시 요구? 뭐야? 현저한 시한 변동. 야, 니네 뭐 있는 거야? 이런 이야기가 있었네요. 뭐 내용이 딱히 뭐 있지는 않는데, 현저한 시한 변동 이거 말고는 공시가 있지는 않습니다. 예, 공시가 있지 않고 원래 이렇게 뉴스나 이런 거 없이 주가를 올리는 게 훨씬 좋아요. 매수했던 기간 3거래일 연속 매수, 주가 급피치, 실적 개선, 기대감. 얘는 아마 교육 관련 종목이니까 나중에 교육 그런 걸로 엮이겠죠. 지금 서울시에서 뭐 추진하고 있고 뭐 이런 게 있을 테니까. 상패 위기 벗어난 골드앤S. 그러니까 이거는 만약에 진짜 정책적으로 연관이 돼 있는 것이면은, 그러면은 서울시에서 이번에 그 예산 편성할 때 골드앤S한테 일감을 몰아준 걸 수도 있습니다. 티 안 나게. 그러니까 이제 영업이익이 뭐 2억 3억 이렇게 적게, 이 정도는 티가 안 나니까 이렇게 한 게 아닐까. 그러니까 제 내피셜이긴 한데 보통은 그렇게 많이 운영을 합니다. 그래서 골드앤S도 보면은 영업이익 3억 8억 이렇거든요. 예, 그래서 조금 의심이 되는 부분이 있습니다. 어쨌든 우리는 수익만 내면 되니까 주가만 올라가서 수익만 내면 되잖아요. 그래서 골드앤S는 제가 보기에는 밑으로 만약에 빠지게 되면 1차 매수 정도는 해봐도 되지 않을까, 이런 생각을 하는데, 조합이 들어있기 때문에 뭐 오래 가져갈 생각을 하면 안 됩니다. 손절 잡고 그냥 짧게 먹고 나오는 그런 치고 빠지기 전략으로 가야 되지 않을까 싶습니다. 자, 오늘 분석 이렇게 두 종목 진행을 했고요. 예, 저랑 혹시나 같이 하고 싶다, 내가 혼자 좀 못하겠다, 너무 좀 종목도 물려있는 거 상담 받고 싶다, 말씀 연락 주셔도 됩니다. 그럼 제가 이렇게 어차피 공짜니까 한번 이렇게 봐드릴 수 있으니까요. 예, 편하게 말씀 주시고요. 추석 명절 잘 보내시고 저는 또 다음 영상으로 찾아뵙도록 하겠습니다. 제가 100%가 아니기 때문에 최종 판단은 여러분들이 해주셔야 됩니다. 제가 관리 드리는 분들 빼고는 제가 책임을 져드릴 수가 없어요. 저랑 같이 하시는 분들이나 뭐 이런 분들은 제가 만약에 제 실수로 손실을 입으면 제가 제 돈으로 드리면 되잖아. 예, 근데 그냥 유튜브 보시는 분들은 그런 게 아니기 때문에 제가 책임을 못 져드리기 때문에 판단은 꼭 본인이 직접 하셔야 됩니다. 자, 오늘 여기서 마칠게요. 시청해주셔서 고맙습니다.